పొద్దుగాల చేస్తే మస్తు ఉంటదంట. మంచి కసరత్లకు కూడా ఉంటది. చేద్దామా? వావ్, బ్యూటిఫుల్. నేను అమ్మాయి అందంగా ఉందని లేదు, పెయింటింగ్ బ్యూటిఫుల్ ఉందన్న. నువ్వు టెన్షన్ పడకు, తెలుసు కదా హమ్ టెన్షన్ లేనే కానీ సిర్ఫ్ దేనే కా. ఎప్పుడు చేయాల్సిన పని అప్పుడే చేయాలి డార్లింగ్. నేనేమన్నా నాగార్జున అనుకున్నావా? గ్రేట్ వయసులో కూడా లేటెస్ట్గా రొమాన్స్ చేయడానికి. సెక్స్ లైఫ్ ఇంట్రెస్టింగ్ గా ఉంటే లవ్ లైఫ్ కూడా బానే ఉంటుంది. యాక్చువల్లీ మాధవ్, నీతో అడ్జస్ట్ అవ్వడానికి కొంత టైం కావాలి. అంతా రివర్స్ అయిపోయిందిరా. ఇట్స్ లైక్ హెల్. పిచ్చెక్కిపోతుంది. Marriage is not the license to fuck. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.